కొత్త గ్రైండర్ని ఫస్ట్ ఎలా వాడుకోవాలి, అలాగే పప్పుని ఎంత కొలతతో వేసుకుంటే బ్యాటర్ అనేది బయటికి పొంగిపోయి తుల్లిపోకుండా సరిగ్గా కొలతతో ఎలా వస్తుంది అనే విషయాలనైతే ఈరోజు వీడియోలో చూద్దాం. ఇది పానాసోనిక్ 2 లీటర్స్ వెట్ గ్రైండర్. దీని అన్బాక్సింగ్ వీడియో ముందు వీడియోలో ఉంటుంది, కావాలంటే చూడండి. ఫస్ట్ దీనికున్న స్టీల్ గిన్నెను లోన ఉండే రాళ్లను తీసి నీళ్లలో బాగా ఒక 2 సార్లు కడిగేసుకోండి. కడిగిన తర్వాత గిన్నె పెట్టి రాళ్లను కూడా పెట్టుకుని ఒక 4 గంటల ముందు నానబెట్టుకున్న ఒక 1/2 కేజీ బియ్యాన్ని వేసి కొద్దిగా నీరు కూడా వేసుకొని లాక్ టైట్ చేసి కప్పు పెట్టి ఆన్ చేసుకుందాం. ఇలా చేయడం వల్ల కొత్తది కనుక రాళ్ల సందుల్లో ఉన్న చిన్న చిన్న ఇసుక లాంటిది కానీ, గిన్నెలో ఉన్న మురికి కానీ, చిన్న చిన్న రాళ్ళు లాంటివి ఏదున్నా సరే ఈ నలుగుతో పాటు వచ్చేస్తుంది. ఇది మనం పారబోసేస్తాం కనుక తక్కువ కాస్ట్లో ఉన్న బియ్యాన్ని వాడుకుంటే చాలు. ఒక 10 మినిట్స్ తర్వాత చూడండి, ఇప్పుడు దీన్ని తీసి పారబోసేయండి. మళ్ళీ గిన్నెను రాళ్లను కూడా శుభ్రంగా నీళ్లతో కడిగేసుకుంటే దీన్ని వాడుకోవడానికి రెడీ చేసేసుకోవచ్చు. ఇప్పుడు మనం బ్యాటర్ని ఎలా రుబ్బుకోవాలో చూద్దాం. అయితే చాలామంది తెలియక చేసిన చిన్న మిస్టేక్ ఏమిటంటే 2 లీటర్స్ వెట్ గ్రైండర్ కనుక ఎక్కువ పప్పును వేసేస్తూ ఉంటారు. దీనివల్ల పప్పు సరిగా నలగదు, బయటికి తుల్లిపోతుంది, ఇంకా చాలా సమస్యలు వస్తాయి. అయితే 2 లీటర్స్ వెట్ గ్రైండర్ అయినా సరే పప్పుకు సరిపడానే ఈ గిన్నెని కొలుచుకోవచ్చు. ఇక్కడ సరిగ్గా పావు పప్పు వేసుకున్నాం. గ్రైండర్లో ఇడ్లీ, దోశ పప్పుని ఎంత కొలతతో వేసుకోవాలి, ఒక పావు ఇడ్లీ బ్యాటర్కి ఎంత ఇడ్లీ నూక కలుపుకోవాలి, దోశ బ్యాటర్ని ఎలా గ్రైండ్ చేస్తే సరిగ్గా మంచిగా దోశలు వస్తాయి అన్న పూర్తి వివరాలతో ఒక వీడియో ఉంటుంది, డిస్క్రిప్షన్ బాక్స్లో ఉంటుంది, చూడండి. కరెక్ట్గా 8 మినిట్స్కి బాగా నలిగి చూడండి, గిన్నె మొత్తం నిండుగా బ్యాటర్ బాగా నలిగి వచ్చింది. ఈ పానాసోనిక్ది కప్పు వేస్తేనే తిరుగుతుంది. పైన కప్పు కానీ కొద్దిగా తీసామంటే రన్నింగ్ అనేది ఆగిపోతుంది. దీన్ని బట్టి ఇది కొనాలా లేదా అని ఆలోచించాను కానీ, ఎందుకంటే గ్రైండర్ తిరుగుతున్నప్పుడే నలుగుతున్న బ్యాటర్ని చేతితో తీసుకునే అలవాటు మనలో చాలామందికి ఉంటుంది. మరి కప్పు తీస్తే ఆగిపోతే ఇది సమస్యే కదా అంటే, దీనికి చిన్న ట్రిక్ ఏంటంటే చూడండి, ఈ సైడ్గా ఇదిగోండి ఇక్కడ సెన్సార్ సిస్టమ్ ఉంటుంది అన్నమాట. కప్పు తీసేసైనా ఈ సెన్సార్ సిస్టమ్ దగ్గర చిన్న అట్ట ముక్కలాంటిది ఇలా పెడితే గ్రైండర్ రన్ అయిపోతుంది. మనం ఈజీగా వాడేసుకోవచ్చు అన్నమాట. ఇది దీని ట్రిక్. అలాగే ఈ పానాసోనిక్ గ్రైండర్ కోసం మీకు ఏమైనా సందేహం ఉన్నా లేదా బ్యాటర్ని ఎలా వేసుకోవాలన్న డౌట్స్ ఉన్నా తప్పకుండా కామెంట్స్లో అడగండి. హోప్ ఈ వీడియో మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. ఇలాంటి మరిన్ని వీడియోస్ కోసం ఛానల్ని తప్పకుండా